ประจำจ้า ปีหนึ่งสิหลุดอยู่สองเที่ยว ส่วนตัววิ่งน่ะบ่เคยหลุดจ้า เข้ามาตลอด บางหันก็เข้า 19 จ้า บ่จ้า หวยมาจากข้างในโดยตรง บ่แม่นสูตรคำนวณจ้า บ่แม่น หวยแม่นางบ่ได้คำนวณ เพราะว่าแม่นางคำนวณบ่เป็น Three, two, one. วิ่งน่ะมี 1 กับ 4 เด้อ ค่ะ เอา สวัสดีแม่นางเนาะค่ะ จ้า สวัสดีจ้า ค่ะ ทางช่อง ทั้งหลาย สัมภาษณ์เป็นครั้งแรกเนาะแม่เนาะ เออ พลาดเป็นครั้งแรก มันลงในช่องเบิกทรัพย์นาคี เป็นงวดแรก ก็ขอให้ปัง ให้คนเบิ่งหลายๆ โชคๆ หมานๆ เนาะ เบิกทรัพย์เนาะ ค่ะ สาธุค่ะ เลขแม่นางนี่ จ้า เข้าประจำเลยบ่ค่ะ เข้าประจำจ้า ปีหนึ่งสิหลุดอยู่สองเที่ยว ส่วนตัววิ่งน่ะบ่เคยหลุด ค่ะ เข้ามาจักงวดละค่ะนี่ ภาคหลังมานี่ เข้าจ้า เข้ามาตลอด บางหันก็เข้า 19 เออ บางหันวิ่ง 3 กับ 9 จับคู่ให้ 73 83 19 49 งวดก่อน ค่ะ เป็นเลขสูตรบ่แม่ วิ่ง 1 กับ 4 วิ่ง 1 กับ 4 เป็นสูตรคำนวณบ่ค่ะ บ่จ้า บ่จ้า หวยมาจากข้างในโดยตรง บ่แม่นสูตรคำนวณจ้า บ่แม่น หวยแม่นางบ่ได้คำนวณ เพราะว่าแม่นางคำนวณบ่เป็น เลขลับ อันแม่นางฮู้จักกับคนอยู่เฮ็ดงาน ฮู้จักกับแม่นาง แต่แม่นางเปิดร้านนวดอยู่อยุธยาพู้น เออ เขาก็เลยเอาให้ตลอด ตลอด จ้า เว้าง่ายๆ ก็คือเขามักแม่นาง มันลำเพิ่นปูกระเบื้องกับไอ้ฉาบสีฉาบหยังวิหาร ก็เลยอยากไปซอยเพิ่นเบิกทรัพย์ อ๋อ นั่นล่ะ แม่ก็เลยเอาเลขนี้ออกมา แล้วก็เอามาให้เบิกทรัพย์กับช่องคนกับช้าง ให้แค่สองช่องเท่านั้น ถ้าแม่นช่องอื่นดูดปะ อันดูดกันก็คือบ่ได้ให้ ลงแค่สองช่องเท่านี้ นั่นล่ะ บ่ได้ให้ช่องอื่น มีเบิกทรัพย์ ให้แต่เบิกทรัพย์ ค่ะ ให้กับคนกับช้าง ค่ะ เออ เบิกทรัพย์ บัดนี้จับคู่เนาะ เบิกทรัพย์ก็มีโอปอนำเด้อแม่นาง เออ มีโอปอนำบ่จ้ะ ค่ะ แล้ว เออ แม่นาง อันนี้ ค่ะ เอา จับคู่ วิ่งตัวใดก่อนค่ะ เมื่อกี้นี่ วิ่ง 1 กับ 4 1 กับ 4 ค่ะ 17 17 โอ้ย เลขตัวนี้ 18 18 จ้ะ ค่ะ 84 84 94 94 เลขสามตัวมี 794 สามตัว 794 ตัวกัน 28 กัน 28 มักสุดๆ คือ 94 84 มัก 94 กับ 84 แม่นางฝันดีบ่ค่ะ จ้ะ เลขชุดนี้ ฝันดี แม่นางฝันเมื่อคืนนี้เขาเลขมาให้แม่นาง 4 ทุ่ม ค่ะ 4 ทุ่ม 4 ทุ่มปั๊บเลย เอาไปซื้อเลขไว้เลย เจ้าของไลน์ซื้อไว้แล้ว ฝันว่ามีคนเอาสร้อยมาให้สี่เส้น ในความฝันแม่นางว่า เป็นอิหยัง สิเอามาให้เฮ็ดหยัง สร้อยมันเส้นน้อย บ่ใส่ดอก บ่ใส่จั่งใด มันสี่เส้น ใส่โลด บัดนี้ก็เลยบ่ทันได้ใส่ ก็เลยจับเอาใส่กล่อง บัดนี้เด็กน้อยจักมาแต่ทางใด เด็กน้อยเป็นตาฮักคือหยังเนี่ย หัวปูดๆ ค่ะ เออ แล้วเลยว่าปวดขี้ ปวดขี้ บัดนี้มันไปแก้ลม บ่ทันได้เห็นขี้มันดอก ก็เลยสะเดิดขึ้น เบิกทรัพย์ เออ แสดงว่าเลขเข้าเด้เนี่ย ฝันดี มันเป็นจั่งซี้เนาะ จ้า เออ นั่นล่ะ แม่นางซื้อไว้แต่เมื่อคืนนี่เด้ เลขน่ะ โอ้ เออ ไลน์ไปซื้อเลย เจ้ามือ เพราะว่าเจ้ามือน่ะเขาก็รับอยู่แล้ว เพราะว่าแม่บ่ได้ติดค้างค่าเลขค่าหยังเขาเจ้านะ ค่ะ ค่ะ นั่นล่ะ เบิกทรัพย์ก็ลองเอาเลขแม่น่ะไปเป็นแนวทาง บัดเทื่อมันได้สร้างได้หยังนำเพิ่นเนาะ งวดหน้าก็ค่อยว่ากันอีก ค่ะ เออ คันมันได้น่ะ มันก็ได้อยู่แล้ว แต่ว่าเลขวิ่งบ่มีพลาดดอก เลขวิ่งของแม่น่ะ เลขวิ่งบ่มีหลุดนะคะเนาะ บ่หลุด บ่หลุดจ้ะ เน้นก็คือ 94 84 ค่ะ ตัวเน้น เน้น 4 ทั้งเทิง ปกตินี่เลขชุดนี้สิได้กลับมานำบ่ค่ะ บ่จ้า ถ้ามันมาหลักใดก็คือหลักนั้น มาตรงเลย มาตรงเลย คันสิกลับกลับ แต่ว่าขอร้องให้ซื้อล่างซื้อบนเด้อ คันผู้ใดซื้อแต่บน บ่ซื้อล่าง ว่าเทื่อมันออก มันก็บอกบ่ได้แม่นบ่ จ้า มันต้องเข้าภายในของเขาเลย จะได้กลับ มันบ่ได้กลับเด้อ คันบ่นั่นอีหลีหรอก มันบ่ได้กลับ เลขนี่มันมาตรงเลย บัดนี้สามตัวนี่เคยเข้าบ่ค่ะ เข้าโตด มันหนองกะหลุดงวดว่างั่น 540 บัดนี้เพิ่นเลยให้หางเดียวมาคือเก่า เพิ่นก็เลยว่าเอา 794 ไป บางเทื่อมันได้เฮ็ดได้สร้างนำเพิ่น ค่ะ ก็เลยเอาออกมาให้ตลอดหั่นล่ะ แต่แม่บ่ได้ไปลงคลิป แม่ก็เอาให้ซุมรู้จักกัน เอฟซีแม่ก็หลาย งวดก่อนแม่ก็ลงคลิป ค่ะ นั่นล่ะ แม่ก็เลยบ่นั่น บ่ยอมขึ้นเบอร์โทร บัดนี้ไอ้พวกเขาเจ้าก็โทรไปกวน แม่ก็เลยให้เขาขึ้นเบอร์โทร ช่องเบิกทรัพย์ก็ต้องขึ้นให้แม่เด้อ 080 นั่นเด้อ เบอร์โทรบ่จ้า จ้า เบอร์โทรน่ะ เบิกทรัพย์ขึ้นให้แม่โลด โอ้ จ้า เบอร์ใดคะแม่ แม่บอกมาเลยก็ได้ค่ะ 080 บ่ค่ะ 080 361 080 361 ค่ะ จ้า ไอ้ 361 หยังก็ล่ะ เดี๋ยวให้แม่เบิ่งไว้ 080 361 3284 080 361 3284 อ้าว เบอร์โทรมาตรงเลขแท้ล่ะแม่ ตรงเลข ตรงกันเลย 284 เบิกทรัพย์ก็บอกเพิ่นเด้อ บอกว่าเป็นแนวทาง ผู้ใดมักก็จัดแม่นบ่ เบิกทรัพย์ ผู้ใดขัดก็ผ่านเนาะ จ้า แล้ว สิมาว่า สิมาคอมเมนต์ว่าให้กันมันบ่ได้เด้อแม่นบ่ เฮาก็มาแบ่งปันแนวทางเนาะ เบิกทรัพย์แม่นบ่ ค่ะ แม่นค่ะ แม่ก็เอามาให้เป็นแนวทาง แต่ว่าเอฟซีเก่าแม่ก็หลายกัน พอปล่อยเบอร์โทรลงนี่ มีแต่เอฟซีเก่าๆ แม่ทางไกลๆ พุ้นเด้ เบิกทรัพย์ ค่ะ นั่นล่ะ ก็ถามแม่ว่าปล่อยช่องใดแน่ ก็เลยว่าปล่อยเบิกทรัพย์กับคนเดียว สามตัวนี้ให้ตัดเล่นบ่ค่ะคุณแม่ ฮะ สามตัวนี้ 794 ให้ไปตัดเล่นสองตัวบ่ หรือว่าซื้อตรงๆ เลย ก็ซื้อตรงก็ได้ ตัดก็ได้ เบิกทรัพย์ เฮาก็บอกเอฟซีเฮาอันตัดพร้อมนั่นล่ะ บาเทื่อดวงไผดวงมันเนาะ จ้า แต่เก่ามันก็ คันบ่เข้าตรงมันก็เข้าโตดอยู่นะ เดี๋ยวเฮาก็ค่อยไปเบิ่งอีก ถ้าเพิ่นสิตัดก็ให้เพิ่นตัด แต่ว่าเลขแม่น่ะบ่เคย มันบ่เปลี่ยนเด้อ จ้า มันบ่เปลี่ยน คือมาแล้วมาเลย เพราะว่ามันบ่แม่นเลขคำนวณนำพระนำหยัง มันบ่แม่น จ้า นั่นล่ะ ก็เลยเห็นว่า โอ้ อยากให้เบิกทรัพย์เอาไปลงเด้ ทางเฮาทางอุดร เพราะว่าเจ๊นางก็เป็นคนอำเภอกุดจับแม่นบ่ จ้า นั่นล่ะ เจ๊นางก็คนอำเภอกุดจับ ก็เลยจะเฮ็ดอยากสร้างนำเพิ่น เอาจั่งใดเบิกทรัพย์ก็เอาไปพิจารณาเด้อ แถมนั้นก็คันผู้ใดว่าจั่งซั้นว่าซี้ก็ขัดก็ผ่านเนาะ เบิกทรัพย์เนาะ ก็เฮาก็ให้เป็นแนวทางเนาะ เป็นแนวทางค่ะ ผู้ใดมักนำจั่งซื้อเนาะ ลอตเตอรี่ก็ได้ค่ะเนาะ จ้า ผู้ใดมักนำจั่งซื้อ ค่ะ แม่นางเพิ่นก็เป็นแนวทาง แม่ก็เน้นให้แล้ว สุดท้ายนี่ขอให้เอฟซีมีความสุข โชคดีทุกๆ คนเด้อจ้า สาธุค่ะคุณแม่ ขอบคุณหลายๆ เด้อค่ะ จ้า โอปอกับเบิกทรัพย์แม่นบ่จ้า เดี๋ยวแม่สิค่อยหนุนช่องให้เดี๋ยวก็ได้ บ่ต้องท้อเด้อ บัดนี้เด้อ เบิกทรัพย์กับโอปอแม่นบ่ ค่ะ แม่นค่ะแม่ เอาลูก เอา จ้า สาธุเด้อแม่เด้อ ขอบคุณหลายๆ ค่ะ จ้า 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 ครับผม อันนี้ก็เป็นแนวทางของเจ๊นางนะครับ FC ครับผม ครับ มี 17 มี 18 84 94 794 28 นะครับผม ส่วนเลขวิ่งคือวิ่ง 1 กับวิ่ง 4 นะครับผม เจ๊นางบอกให้ใส่เบอร์โทรไปด้วยนะครับ FC ครับผม ครับ 080 361 3284 นะครับผม เบอร์โทรเจ๊นาง 3 ล้านนะครับผม เลขวิ่งนี่ไม่เคยหลุดเลยนะครับผม เอา ยังไงก็ต้องให้พ่อแม่พี่น้องลองพิจารณาดูนะฮะ ทางช่องเสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับผม โปรดใช้วิจารณญาณในการรับชมนะครับ คลิปนี้ก็ขอจบไว้เพียงเท่านี้นะครับผม เดี๋ยวเราเจอกันคลิปหน้าครับผม สำหรับแนวทางเจ๊นาง 3 ล้านนะครับผม เป็นครั้งแรกนะครับที่ทางช่องได้มีโอกาสได้ถ่ายทำ ก็ต้องขอขอบคุณเจ๊นางนะครับที่บอกแนวทางทางช่องแล้วก็ FC ทางบ้านด้วยนะครับผม เดี๋ยวเราเจอกันคลิปหน้าครับผม คลิปนี้ขอจบไว้เพียงเท่านี้ สวัสดีครับ